މަޖީދިއްޔާ ގުޅުނީ ދާރުލްއިގާމާގަ އުޅުނުއިރު. ދާރުލްއިގާމާއަކީ އެއްޕުޅަށް ވެގެން އެކޮޅަށް ހުންނަ ފާރެއް ރާނާފަ ހުންނާނެ އެކޮޅުގަ. ދެން މި ބުލޯރި ގޭރިން އެތަން ތެރޭ ހުންނާނެ. ދެން އެތަނުން އެތަނަށް ގެނެސް ރާއްޖެ ތެރޭގެ ކޮންމެ އަތޮޅަކުން ދެ ކުދިން، ބޮޑު އަތޮޅަކުން ތިން ކުދިން. އެހެންވީމަ، ކުޑަ އަތޮޅަކުން ދެ ކުދިންގެ ތެރެއިން އެއްކުއްޖެއް މީ. ދެން އެހެން ތިބި ތިބުމުގަ ވެއްޖެ މަޖީދިއްޔާ މިތަނު ކުދިން ދަށްވާ. ދެން ދާރުލްއިގާމާގަ ތިބި ކުދިންގެ ތެރެއިން މަޖީދިއްޔާއަށް ގެންދިޔަ ކުދިންގެ ތެރޭގަ އިރާދަކުރެއްވީތީ އަޅުގަނޑު ވެސް ހިމެނުނީ. ދެން އެހިސާބަށް މަޖީދިއްޔާ ގުޅުނީ. ދެން އޭރު އަދި ބައިތަކެއް ނުބާ. ދޭތެރެކުން މަޖީދިއްޔާ ބައިތަކެއް ބައި ފުނަމަ ދޮރި ކާނި ހެދިވެލި. އެތަން ފުނަބާގެ މީހެއް މީ. އެހެންވީމަ ފުނަބާގަ އުޅުނުއިރު މުޙައްމަދު ރަޝީދު ބަގީޗާގެ އެބޭފުޅާ އެއީ އެތާނގެ މުރުޝިދު. ވަރަށް ހެޔޮ ބޭފުޅެއް ކުދިންނަށް. ކުދިން ވެސް އެހާ ވަރަށް ލޯބިވެ. ދެން މިގޮތަށް އުޅެމުން ދިޔައިރު އެއްދުވަހުން އަނެއް ދުވަހަށް އެތާ ކަންތައް ބޮޑުވަމުން ދޭ. ތަންތަނަށް ދާންޖެހޭ، ރަށްރަށަށް ވެސް ދާންޖެހޭ، ގަނޑުމައްޗަށް އަރަންޖެހޭ، އެ ހުރިހާ ކަމެއް ފަސޭހަކޮށްދިނީ. އެ މާނަޔަކީ ދުނިޔެ އުޅެން ދަސްކޮށްދިނީ. ދުނިޔެ އުޅުމުގެ ދިވެއްސެއް ދެން ބުނާނެ. އެގޮތަށް އެ ހަދާލީމަ ވީގޮތަކީ ކޮންމެ ކަމަކަށް ވެސް އަހުލުވެރިވޭ. އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން އެކި ދުވަހު އެކި ކަންކަމަށް އެކި ބައިބަޔަށް ގުރުއާން ކިޔަވަން ރަނގަޅު ކުދިން، ތަމްސީލު ކުޅެން ރަނގަޅު ކުދިން، އޭގެ ތެރެއިން އަޅުގަނޑު މި ދައްވާލީ ތަމްސީލު ކުޅޭ ބައިގަ. އެހެންވީމަ ފުރިފާ ހުރި އެއްޗެއް ގުޑުގުޑެއް ނާޅާނެ. މި ތަމްސީލު. މި ތަމްސީލަކީ އެންމެ ފުރަތަމަ ރާއްޖޭގެ އާއްމުންނަށް ފެންނަ ގޮތަށް އިދާރާއަކުން ދެއްކި ފުރަތަމަ ތަމްސީލު. ފުރިފާ ހުރި އެއްޗެއް ގުޑުގުޑެއް ނާޅާނެ. އޭގަ ދައްކަނީ ރަށްފުށުގެ ދެމީހުން އެތަނަށް ކިޔަވައިގެން މާ މޮޅު މީހުން. އޭނަ ކިޔަނީ އަލީ ފާރޫގު. ދެން ހުންނަނީ ހުސޭން މޫސާ. އޭނަ ލަކުޑި ކޮށާ އަނެއްކާކޮ ދިވެހި މަސައްކަތްކޮށްގެން އުޅޭ މީހެއް. މި އަލީ ފާރޫގު މި ވާގޮތަކީ އޭނަ ކަންތައް މާ ބޮޑަކަށް ދިވެހި ކަންތަކާ މާ ގާތްކަން ނުވޭ. އޭނަ ބޭނުންވަނީ ދިވެހި ކަންތައްތަކާ ދުރުހެލިވާން. އެހެންވީމަ އެ ތަމްސީލުގަ އަޅުގަނޑު މިއީ އެ ކުދިންތަކަށް ތައްޔާރުކުރި މަދުރަސާގެ ނާޒިރު. އަލީ ފާރޫގަކީ ބޮޑުކަނޑަމުން ހިނގާ މާ މޮޅު މީހެއް. އެ އަތުން ފައިން ކަމެއް ނުކުރެވޭ. ދެން އޭނަ ކުޅުނީ މި ކަލޭ. ދެން އެ ދެމީހުން ނަސޭހަތް ދޭން ވެގެން ހަނދާން ކުރާށޭ ވާހަކަ ދައްކާއިރު މިހާރު ހަނދާން ހުރި ނިމުމުން އެ ހަނދާން ކުރާތި. އެއްޗަކީ ބަހެއް ނޫން ކަން. އެތަން ނުކިޔައިގެން ވަރަށް ގިނަ ފަހަރު. އެއްޗަކީ ބަހެއް ނޫން ކަން. އެއްޗަކީ ބަހެއް ނޫން ކަން ހިނދަނީ. ދެން އަމީން ދީދީ ހައްދަވާ ދެން ފަހުން ނިންމާލާ ވަރަށް ރަނގަޅޭ މިހާރު. މިހާރު ވަރަށް ރަނގަޅޭ. ދެން އެ ތަމްސީލް ދެއްކީ ހަމަ ނާދީ ތަމައްދުނުގެ ކުރިމަތީގަ އޮންނަ ތެރޭގަ، ހޯލުގެ ތެރޭގަ އޮންނަ ހުންނާނެ ދޮރެއް. ހުންނަ. އެތާ ކުރިމަތީގަ އިސްޓޭޖް ހަދާދީ ވައްޓާފަ، އެތަނަށް ވެލިލާފަ، ކަކުނިތައް، ކަކުނި، ކިރު ކަކުނި ދޫކޮށްލީ. ދޫކޮށްލާފަ ދެން ދޫކޮށްލާގެން އެ އުޅޭ ގޮތަށް އުޅެން ދޫކޮށްލާފަ ވަރަށް ރީތި ފޮޓޯތައް ނެގި. ހަމަ ހީވަނީ ރަށެއްގެ ގޮނޑުދޮށް ހެން ހަމަ. ދެން އެގޮތަށް ހަދާފަ މި ހުސޭނު މޫސައަކީ ދިވެހި، ފައްކާ ދިވެއްސެއް. އެހެންވީމަ އޭނަ ދޯންޏެއް ބަންނަވައިގެން ލަކުޑި ކޮރަނީ. އެ އަތިރިމަތީގަ ހަމަ. އަނެއްކޮޅު ވީރަ މި އޮންނަނީ މަޖިލީހުގެ ބަހައްޓާލާގެން ތަންކޮޅެއް ދުރުގަ މި މީހުން މަލާމާތް ކުރަން. އަދި މޫސަ އެބަ އުޅޭ ހެއްޔޭ؟ ކޮންކަމެއް ކުރަން ހެއްޔޭ؟ އެގޮތަށް ދެގޮތަށް އުޅޭ ދެމީހުން އެއީ. އެކަކު ދެ ދިވެހިން. އެކަކު ވިލާތު ގޮތަށް، އަނެކަކު ދިވެހި ގޮތަށް. އެހެންވީމަ، އެއީ އެންމެ ފުރަތަމަ އާންމުންނަށް ފެންނަ ގޮތަށް، އާންމުންނަށް ބެލޭ ގޮތަށް ހެދޭ އެންމެ ފުރަތަމަ ދޫކޮށްލި ތަމްސީލު. އުޅުނީ ނާދިއްތަމަންދޫގަ. އެވަރުގެ ހޯލެއް ނުހުންނާނެ. އެވަރުގެ ހޯލެއް ނުހުންނާނެ. އެހެންވީމަ އެތާނގަ އުޅުނީ. އޭރު މި ސްކޫލްގެ އާބާދީއަކީ ކޮބާތޯ؟ 300، 400 ވަރު. ޔުނީފޯމް. ހެދުން ކިހިނެއްތޯ؟ އާދައިގެ ހެދުން ހަދާފަ ބޮލުގަ ހުންނާނެ ތާކިރި އަޅާފަ. އެ ތާކިރިގަ ހުންނާނެ މުށި ކުލަޔާ ހުދު ކުލަޔާ ދެ ކުލަ ކައްޗަށް ހުންނާނެ އެހެން. ރޮނގެއް ދަމާ. ރޮނގެއް ދަމާލާ. އޭރު ކްލާސްރޫމްތަކުގަ ކިޔަވައިދިނުން ފިޔަވާ އިތުރު ކަންކަމަކީ ކޮބާތޯ ސްކޫލް ތެރޭގަ އޮންނަ؟ ޤުރުއާން ކިޔަވާނެ. އެއީ އަނެއް މި ކިޔަވައިދިނުމުގެ އިތުރަށް ކުރާ ކަމެއް. ދެން މި އަނެއްކޮޅު މޮޅު ބޭފުޅުން، އެބޭފުޅުން ދެނެވަޑައިގަންނަވާ މައުލޫމާތުތައް ކުދިންނަށް ދެއްވާނެ ކިލާހުގެ. ތަމްސީލު ނާދީގަ ކުޅުނީމަ ވީގޮތަކީ މީހުންނަށް ވަރަށް ކަމުހިނގައްޖެ. ވަރަށް ރަނގަޅު ކަމަށް ވާނެ. ދެން އަޅުގަނޑަށް ވެސް ގޮވަނީ މީހުން ނާޒިރު ކިޔާފަ. އެބަ ކުޅުނީމަ. ދެން އެ ގޮވީ އަލީ ފާރޫޤް، ހުސޭނުގެ މޫސަ ކިޔާފަ. ވަރަށް ރަނގަޅު. ދެން މިހާރު އެނގެނީ އެބޭފުޅާއަކީ އެކަހަލަ ކަންތަކަށް ކުރި ކުޅަދާނަ ބޭފުޅެއްކަން މުޙައްމަދު އަމީން. ލަންކާއިން ކިޔަވާ ވިދާޅުވީ ހަމަ އެކަހަލަ ހުރިހާ ބަޔަކާ އެކުގަ. މުދައްރިސް އަނެއް މަޖީދިއްޔާ އުޅުއްވިންތޯ؟ މާގިނަ ދުވަހަކު ނޫޅެވޭނެ. އޭރަކު ދެން އެއީ 1، 2، 3، 4، 5. ފަހަކަށް ހަމަ 5 އަހަރު ދުވަހު ފަހަކަށް ހަމަ އުޅެވޭނެ. ދެން ދާނީ ފޯމަށް. އެ ފޯމް ހެދުނީވެސް މާފަހުން. ދެން އެހެން އެ ހިސާބަށް ދެވޭ ކުދިން ފޯމަށް ގޮސްގެން ފަހުން ދެން ހަމަ ކްލާސްތައް ހެދި ބޮޑުވެ ތަންމުނި އެހެން އެއްޗަކަށް ވެއްޖެ. އޭރުގެ ދާރުލްއިޤާމާއިން މަޖީދިއްޔާ ސްކޫލަށް ބަދަލުވެފަ އެވީ ދުވަސްކޮޅުގެ ތެރޭގަ މުދައްރިސް މަޖީދިއްޔާ ސްކޫލުގަ ދަރިވަރެއްގެ ގޮތުގަ. ހަމަ އެ ދާރުލްއިޤާމާ ވައްދުމާ ހަމަ ދާރުލްއިޤާމާ މެދު ފާރު އެރި އިވިޑެން ގްލޯރީ. ލޫފާމެ ކުރިމަތި ހުންނަ ކޮންގޭތަ؟ ޤުރުއާން ކިޔަވައިދެނީ ޞަލާޙުއްދީން. ޤުރުއާން ކިޔަވައިދެއްވުމުގަ ވެސް ސީރިއަސް ކޮށެއް ނޫން އޭނަ ކަންތައް ކުރަން. ވަރަށް މިޒުމާން. ހަމަ ހިނި އަންނަ ގޮތަކަށް އެކަން ހަދާ ކުރިއަށް ގެންދިޔަމަ ހިތަށް އެދެވި އެ ބުނަނީ ތެދެކޭ. މަޖަލާ ކިޔަވައިދޭ ތަކެތި އަޖަލާ ހަމަޔަށް ހަނދާން ހުންނާނެ. މުދައްރިސް އޭރުގެ އުސްތާޒުންގެ ތެރޭގަ މުޙައްމަދު ރަޝީދު ބަގީޗާގެ، މުޙުސިން އަފީފް، ހަމަ އެ ޚާންދާނުގެ ބޭފުޅެއް. މުޙައްމަދު ޖަމީލު، އިބްރާހިމް ޝިހާބު، މުޙައްމަދު އަމީނު، ދެން މިކަހަލަ ބޭފުޅުން. ހުސެން އަފީފް ކިޔާފިންތަ؟ ހުސެން އަފީފް. މުދައްރިސް ތި ވިދާޅުވި ފަހަކާ ހަމަޔަށް ކިޔަވާ ވިދާޅުވުމަށްފަހު މުދައްރިސްމެން މަދަރުސާއިން މަޖީދިއްޔާއިން ނުކުމެވަޑައިގެން އިރުގަ އޭރު ދެން މަޖީދިއްޔާއާ ގުޅުނު އެއްވެސް ބައެއްގެ ހަނދުމަފުޅު ހުރޭ؟ މިހާރު ކުދިންގެ ނަންތަކެއް ހަނދާނެއް ނެތް. ވަރަށް ކުރިވިގެ. މުދައްރިސާ އެއްކޮށް އޭރު އުޅުނު ކުދިންގެ ނަން، އެ 5 އަހަރު ތެރޭގަ އުޅުނު ކުދިންގެ ނަން އެއްވެސް ވަރަކަށް ހަނދާން؟ އާ، ހަނދާން. ކޮން ބައެއްތޯ؟ އެއީ، މި އަލީ ޢަބްދުﷲ މަނިކުފާނު އައްޑޫ، މި މުޙައްމަދު ސޯދިގު، މުރިނގު. މުރިނގު. މުޙައްމަދު ސޯދިގު. މަޖީދިއްޔާއަށް މުދައްރިސެއްގެ ގޮތުގަ ކިޔަވާދެއްވަން ވަޑައިގަތުން އެ ކިހިނެއް ދިމާވި ކަމެއްތޯ؟ އެއީ ދަމުން ދަމުން ގޮސް ކިޔަވާ ނިމިގެން، ސަރުކާރު ވަޒީފާ ލިބިގެން، ސަރުކާރު ވަޒީފާ ލިބުނީ ލިޔުން ރީތިކަމުން، ލިޔުން ރީތިކަމުން. އޭރު ސަރުކާރު ޚަބަރެއް ކިޔާ ވަރަށް ބޮޑު ނޫހެއް ނުކުންނާނެ. ވަރަށް ބޮޑުވާނެ. އެ ނޫސް ލިޔާނެ މީހުން ނެތިފަ ތިބީ. ދެން މި ލިބުނީ ނިޒާމީގެ. އެހެންވީމަ އެތަނަށް ވެއްދީ. ދެން އެގޮތަށް އެތާ އެ ލިޔަން ފެށި ގޮތަށް އައިސް ޗާޕްޚާނާ ވަދެފަ ސަރުކާރު މީހަކަށް މިވީ. މަޖީދިއްޔާ ސްކޫލަށް ކިޔަވައިދެއްވަން ދާން ޖެހުނީ ކޮން ގޮތަކަށް؟ ކޮން ކިހިނެއް ވެގެންތަ؟ މުދައްރިސެއްގެ ގޮތުގަ. އެއީ މާފަސް، އެއީ މާފަސް. މާފަސް ދެއްތޯ އެއީ؟ އެ ހިސާބުން ދެން ބަހުގެ ކަންތަކުގެ ތެރެއަށް ވަދެވުނީ ދެން ޗާޕްޚާނާ ހަމަ. ޗާޕްޚާނާއަކު ނޫން ހަމަ. މި ތަމްސީލު ކުޅެން ފެށި ހިސާބު ވެސް ބަހުގެ ތެރެއަށް ވަންނަން ފަށާނެ. އެބޭފުޅުން އެތާ ތިއްބަވަނީ އެއްވަރުގެ ބަހަށް މޮޅު ބަހުގެ އެދުރުން. ދެން އެބޭފުޅުން ދައްކަވާ ވާހަކަތަކާ، ކުރައްވާ ކަންތަކާ، ސަމާސާޔާ، އެ ހުރިހާ އެއްޗެއްގައި ހުރީ ބަސް. މުދައްރިސް ދެން މަޖީދިއްޔާއިން ނިމިގެން ނުކުމެވަޑައިގެން ދެން ޚިދުމަތުގަ އުޅުއްވި ދުވަސްވަރު މަޖީދިއްޔާއާ އެއްވެސް ގޮތަކަށް ގުޅުން އޮވޭތޯ؟ އެއްވެސް؟ އޮވޭ، އޮވޭ. ކޮން ގޮތަކަށް؟ ރާބިޠާ އެ ޖަމިއްޔާގަ ހަމަ ރަނގަޅަށް މަސައްކަތް ކުރިން ހަމަ. ހުރިހާ ކެނޑިފަ ތިބި ހުރިހާ މުސްކުޅި ދަރިވަރުން އެއްގޮސްގެން. އެއީ މަޖީދިއްޔާ އަހަރެމެން ގާތްގަނޑަކަށް ކިޔަވަމުން ކިޔަވަމުން ގޮސް މެދަކާ ހަމަޔަށް ދިޔަތާ ދެން ރާބިޠާ ކިޔާ ޖަމިއްޔާ، އަދަބީ ޖަމިއްޔާއެއް ރާބިޠާ ކިޔާ. ދެން އެ ޖަމިއްޔާ ކުދިންތައް ވަންނަން ފަށާފި. ވަރަށް ގިނަ ކުދިން ވަދޭ. ވަރަށް އަނެއް ގޮތަށް ބަލާއިރު މޮޅު ކުދިންތަކެއް އުފެދުނު ޖަމިއްޔާއެއް އެއީ. އެއްވަރުގެ މޮޅު ބޭފުޅުން ވިދާޅުވެދެއްވަނީ. ހަދަންވާ ގޮތާ ކުރަންވާ ކަންތަކާ، އަދަބިއްޔާތާ، ފަންނިއްޔާތާ، ތަމްސީލު ކުޅުމާ، އެ ހުރިހާ ކަމެއް. އެހެންވީމަ، ދެން ވަރަށް ރަނގަޅު ކުދިން އުފެދުނު. ރާބިޠާއިން އޭރު މަޖައްލާއެއް ނެރުނު ދެ؟ އައްރާބިޠާ. އައްރާބިޠާ ކިޔާ މަޖައްލާ. އެ މަޖައްލާގަ އެއްވެސް ޚާއްޞަ ރޯލެއް މުދައްރިސް އަދާކުރެއްވިންތޯ؟ ޖަމިއްޔާ، މަޖައްލާގެ ގޮތަކީ، އެ މަޖައްލާ ލިޔާނެ މީހުން ވަރަށް މަދު. ލިޔުން ރީތި ނޫންކަމުން. އެހެންވީމަ، އެ ލިޔުން ރީތި ކުދިން ބަލައިގެން ގެންދިޔާމަ، ސޯދިގާ، އަލީ ހުސޭނާ، މި ދެ މަޖީދިއްޔާ ދެ ނުސްރަތު ވީ އެކަހަލަ ކުދިންތަކެއް އެންމެ ރަނގަޅަށް ލިޔާ ކުދިން ވަންޖެ. ދެން އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ އައްރާބިޠާގެ އެއްވެސް އަދަދެއް މުދައްރިސްގެ އަތްޕުޅުގަ އޮބައޮތްތޯ؟ މިހާރު މިގޭ އެންމެ އެކޮޅުގެ ފޮތްތަކުގެ ތެރޭގަ، ކުރީ ފޮތްތަކުގެ ތެރޭގަ އޮންނާނެ. އޭގެ އެކެއް ދޭއް ތިނެއް ވެސް ވެދާނެ. އެކަމް ހުރިހާ އެއްޗެއް ހުންނަވަރެއް ނޫންތާ. ކިޔައިގެން ގޮސް ނުގެންނަންޏާ. ކިތައް އަދަދު ރާބިޠާގެ ގާތްގަނޑަކަށް ޝާއިޢު؟ ނޭނގެ ބުނާކަށް. އަހަރެން ނުކުތް ފަހުން ވެސް ރާބިޠާ ހަމަ ނެރޭ. އެހެންވީމަ ކިޔަވާ ކުދިންނާ ނިމިފަ ތިބި ކުދިންނާ އެއްކޮށް އޮތް ޖަމިއްޔާ. އެ ކުދިން ނިމިގެން ވެސް އޭގެ ހެދި. ރާބިޠާ. ރާބިޠާއަކީ. ރާބިޠާ. ރާބިޠާ. އެއީ މިހެން މި ދެންނެވީ 1948ގަ ކަމަށް މި ފެންނަނީ މަޖީދިއްޔާ މުސްކުޅި ދަރިވަރުންގެ ޖަމިއްޔާއެއް އުފެދުނީ. އެހެންވީމަ އޭގެ ވެސް ކުރި އެހެން ނޫންތޯ؟ އެއްކަލަ މީމް މީމް ދާލް ޖަމިއްޔާ. މީމް މީމް ދާލް ޖަމިއްޔާ. މުދައްރިސް ދެން އަނެއް އަޅުމެން ސްކޫލް ގުޅުން އިރުވެސް މުދައްރިސް އަޅުމެންނަށް ދިވެހި ކިޔަވާދެއްވަން ތަނަށް ވަޑައިންނަވާ. ދެއްތޯ؟ ދެން އެއީ ކިހިނެއް ފެށުނު ކަމެއްތޯ އެއީ؟ ކޮބާ؟ މުދައްރިސްކަން ކުރުން މަޖީދިއްޔާ ސްކޫލް. އެއީ ވީގޮތަކީ މި މުދައްރިސުން، ކައިރީގެ މުދައްރިސުން ދިވެ ނޯންނާތީ މިހާރު މަޖީދިއްޔާގަ ތިބި ރަނގަޅު ކުދިން ހޮވާލާފަ އެ ކުދިންނަށް ކްލާސް ކްލާހުގެ މުދައްރިސްކަން ދިނީ. ރަނގަޅު ކުދިން. ބަހަށް ރަނގަޅު ކުދިން. އެގޮތަށް މުދައްރިސްކަމަށް. އެ ހޮވި ހޮވައިގެން ގެންދި ކުދިން ތެރޭގަ ތައްބާތި. މުދައްރިސްކަން ކުރައްވަން ފެއްޓެވިއިރު އުމުރުން ގާތްގަނޑަކަށް ކިހާ ދުވަހެއްތޯ ވީ؟ އުމުރުފުޅު. 12، 13. 12، 13 އަހަރުގަ އެހެންވީމަ އެހެން މީހުން، އެހެން ކުދިންނަށް މުދައްރިސް. ބުނެދޭން ފަށާ. ބުނެދޭން ހަމަ. ރަނގަޅަށް ބުނެދޭން. އެ އެނގޭ އެއްޗިތަކެއް ހުންނަނީ. އެ މީހުންނަކަށް ނޭނގޭ. ދެން އެ މީހުން ސުވާލު ކުރީމަ ޖަވާބު ދޭން އެ ކުދިންނަކަށް ނޭނގޭ. މަޖީދިއްޔާއަކީ އަޅުގަނޑުމެންނަށް މި އެކައްޗެއް ނޭނގިފަ ތިއްބާ ހުރިހާ އެއްޗެއް ބުނެދީ، އަންގައިދީ، އަދި ތަރުބިޔަތު ކޮށްދީ، ތަރުބަވީ ވެސް މަދުރަސާ. ނޭނގިފަ ތިއްބާ. އަނެއްކާ ތި ކޮންކަހަލަ ރަނގަޅު މުދައްރިސުން ތިއްބީ؟ މަޖީދިއްޔާ މެދު، މަޖީދިއްޔާ ދެކެ ވަރަށް ފަޚުރުވެރިވަން. އެއީ މި އެކަހަލަ ޒަމާނެއްގަ އެފަދަ ސްކޫލެއް އުފެދުނީތީ. އެއީ އެއްވެސް ކަހަލަ ދެން އޮންނާނެ އަންހެން ކުދިންގެ ތަނެއް. އަންހެން ކުދިންގެ ސްކޫލަށް ކިޔާނީ ސަނިއްޔާ ކަންނޭނގެ. މަދުރަސަތު ސަނިއްޔާ. އެ ކަންނޭނގެ ކިޔާ. އެ މީހުން ވެސް އުޅޭ ކުރިން މަޖީދިއްޔާގަ. އުޅެފަ ފަހުން. ހުސްވެގެން. މަޖީދިއްޔާ ސްކޫލަކީ ސްކޫލެއްގެ ގޮތުގަ ގައުމު ބިނާކުރުމަށް ކިހާވަރެއްގެ ދައުރެއް އަދާކުރި އިންސްޓިޓިއުޝަނެއް؟ ދެން އޭރުގެ އެ ޒަމާނަށް ބަލާފަ، އޭރު އެ ޒަމާނަށް ބަލާފަ، ހަމަ ލާމަސީލު ދައުރެއް އަދާކުރި. މިހާރެއް ނޫން އެއީ. މިހާރު ދެން ބައިވަރު މުދައްރިސުންނާ ކުދިންނާ އެބަ އުޅޭތާ. އޭރަކު ނޯންނާނެ އެކަކަށް. މަޖީދިއްޔާ އުފެދިގެން ނާންނަމަކަށް މި ގައުމު މިގޮތަކަށް އެއްގޮތަކަށް ވެސް ނޯތީސް. މިހާރު މިދޭ ކަހަލަ ރަނގަޅު ބަތަލުން ކަހަލަ މީހުން އުފެދި، އެތައް ބައިވަރު ސްކޫލްތަކެއް އުފެދި، އެ ހުރިހާ ކަމެއް އެވީ ހަމަ މަޖީދިއްޔާގެ ނުފޫޒުގަ. އެ މުހިއްމު ބިނާޔަށް 100 އަހަރު މި ވަނީ. ކޮބާތޯ މުދައްރިސްގެ ހިތްޕުޅުގަ އުފެދޭ ޝުޢޫރެއް؟ އެންމެ ބޮޑަށް އުފާވާ ކަމަކީ، އެ 100 އަހަރު ވާތަން ފެންނަ ގޮތުގަ ބައެއްކަލަ ލެއްޓެވިކަން. ކިހާތަނެއް 500؟ މިހާރު މިވީ 97 އަހަރު. 97. އަދި އެބައޮތް 3 އަހަރު. 3 އަހަރު. އޭގެ ދެން ތިހާރު ހުރެވޭނެ ކަމެއް. މަޖީދިއްޔާގެ ދަރިވަރުންނަށް މުދައްރިސްގެ އިލްތިމާސަކީ ކޮބާތޯ؟ މިއަދުގެ ދަރިވަރުން ހަނދާން ކުރަންވީ މީ މިހާ ތާރީޚީ، މިހާ ޢިލްމީ، މިހާ މި ކަންތައްތަކެއް ކޮށް ނިންމާފައި ސްކޫލެއްކަން. އެހެންވީމަ އެ ސްކޫލުގެ އަބުރު ގަދަރު ހިފަހައްޓަންވާނެ. މީ މިހާ ގަދަރު ހުރި، މިހާ އަބުރުވެރި ސްކޫލެއްކަން މިހާރު ވެސް މަޖީދިއްޔާ ކުދިންވެސް ހަނދާން ކޮށްގެން އެ ގަދަރު ހިފެހެއްޓޭތޯ ބަލަން. އެކަމަށް ފަރުވާ ބަހައްޓަން ހިންމަތާއެކު މަސައްކަތް ކުރުމަކީ މަޖީދިއްޔާގެ މޮޓޯ ބުނާހެން ވަރަށް ބޮޑަށް ބޭނުން ކަމެއް. އަހަރެން މޮޓޯއަކީ ހިންމަތާއެކު މަސައްކަތް ކުރާ މީހަކަށް އުނދަގޫކަމެއް. އެހެންނު. ދިވެހިން ދެމިތިބިހާ ދުވަހަކު ދިވެހި ބަސް ދަމަހައްޓަން ތިބި ބަޔަކީ މިހާރުގެ ދިވެހިން. އެހެންވީމަ އެމީހުންގެ ވާޖިބު ފަހަރެއްގަ ހަނދާން ތާޒާ. މަޖީދީ ފަޚުރުވެރި ދަރިވަރު.